ศิลาภรณ์ นักเทศน์เสียงดี เทศนาทางสถานี คลื่นความถี่ไปทั่วโลกา ตุ๊เจ้าในวังสิงห์คำ ขึ้นธรรมาสน์ทอง ผิวพรรณผุดผ่อง เปล่งปลั่งออกทางหน้าตา สุขจากภายใน คนรุ่นใหม่ว่ามีออร่า จิตท่านสูงด้วยเมตตา ให้ธรรมะกับสาธุชน วัดวังสิงห์คำ สายน้ำแม่ปิงเอ่อไหล ฝูงปลาแหวกว่าย พญานาคโปรยสายน้ำมนต์ ชุ่มฉ่ำหัวใจ ญาติโยมได้สร้างบุญกุศล พระธาตุศักดิ์สิทธิ์ช่วยดล บันดาลโชควาสนา มรดกธรรม คำเมืองวัดวังสิงห์คำ ยอดวรรณกรรม เป็นภูมิธรรมของคนล้านนา ร่วมอนุรักษ์วัฒนธรรมประเพณีล้ำค่า ธรรมะขององค์สัมมา ใครมีปัญญา ย่อมพาพ้นภัย ขอยกมือ 10 นิ้ว กราบนบนอบน้อมยังพระติรัตนแก้วเจ้าตังสามประก๋าน อันมีพระพุทธ พระธรรม พระสงฆ์ อันเป๋นสรณะตี้เปิ้งตี้เคารพนับถืออันสูงสุดในจีวิต กราบคารวะแตบไต้ไหว้สาปารมีธรรม พระเดชพระคุณหลวงปู่ พระเทพโกศล ตี้ปรึกษาเจ้าคณะภาค 7 เจ้าอาวาสวัดศรีโสดา พระอารามหลวง ตำบลสุเตพ อำเภอเมือง จังหวัดเจียงใหม่ พระเดชพระคุณหลวงป้อ ต้านเจ้าคุณพระเทพปริยัติ เจ้าคณะจังหวัดเจียงใหม่ เจ้าอาวาสวัดเจ็ดยอด พระอารามหลวง ตำบลจ๊างเผือก อำเภอเมือง จังหวัดเจียงใหม่ พระมหาเถรานุเถระ เจ้าคณะพระสังฆาธิการ ภิกขุสงฆ์สามเณร จุ๊ต๋นจุ๊องค์ ด้วยความเคารพ เจริญสุข เจริญปอน ญาติโยมสาธุชน ตี๋นจองฮองวัด จุ๊หนุ่มเฒ่าจายญิง ขอน้อมต้อนฮับทุกท่านเข้าสู่รายก๋านมรดกธรรมกำเมือง ตางสถานีวิทยุกระจายเสียงวัดฝายหิน ตำบลสุเตพ อำเภอเมืองเจียงใหม่ จังหวัดเจียงใหม่ สถานีวิทยุวัดหนองก๋าย ตำบลสันป่ายาง อำเภอแม่แตง จังหวัดเจียงใหม่ สถานีวิทยุ CM77 วิทยุอินเทอร์เน็ตล้านนา และสถานีวิทยุพระพุทธศาสนาจังหวัดเจียงฮาย พร้อมกั๋นนี้เจริญปอน ญาติโยมศรัทธาสาธุชนตี้ติดต๋ามฟังจากหอกระจายข่าว จากเสียงต๋ามสายของวัดวาอารามของหมู่บ้านต่างๆ และเจริญสุขเจริญปอน ญาติธรรมญาติโยมตี้ติดต๋ามฮับฟังตางเฟซบุ๊ก เฟซไลฟ์ ตางเว็บไซต์ต่างๆ อยู่ในเวลานี้ รายก๋านนี้ดำเนินโดยอาตมาภาพพระครูวิสิทธิ์ ศิลาภรณ์ เจ้าคณะตำบลป่าแดด เจ้าอาวาสวัดวังสิงห์คำ ตำบลป่าแดด อำเภอเมืองเจียงใหม่ จังหวัดเจียงใหม่ เป๋นผู้ดำเนินรายก๋าน ก็จะได้น้อมนำเอาธรรมะสาระธรรมกำสอนแบบปื๊นบ้านล้านนา มาเตสน์เตสนาหื้อญาติโยมตังหลายได้ฮับฟังกั๋น ปะกั๋นวันนี้ก็อากาศยามเจ๊าวันนี้ก็จะเย็นๆ ขึ้นมาหน้อย แต่ว่าต๋ามฟ้าฝนเฮาก็ยังรอกั๋นอยู่ เนื่องจากต๋อนนี้สภาพอากาศก็จะแห้งแล้ง ความชื้นบ่ค่อยมี ฟ้าฝนก็บ่ค่อยตกเตื้อ ถึงแม้จะเข้ามาเดือน 9 แล้ว ปกติก็จะต้องมีฟ้ามีฝนลงมา แต่ก็ลงมาก่อน สักสองสามห้า มาหลังๆ นี่ก็เริ่มหายไป ก็เป๋นเรื่องของตางธรรมชาติสภาพอากาศเนาะ ถ้าเถิงช่วงเวลาอันเถิงของเปิ้นก็อาจจะตกลงมา แล้วก็ในช่วงนี้ในการระบาดของเชื้อโรคโควิด-19 ก็วันๆ บางวันก็ลดลง บางวันก็เพิ่มขึ้น แต่ก็ยังอยู่ในเลขหลักหน่วยหลักเดียวอยู่ ก็พยายามจะไปฟั่งชะล่าใจ๋ จะไปฟั่งประมาท ก็ดูแลกั๋นไป ปฏิบัติต๋ามหลักสุขอนามัย หมั่นล้างมือ หมั่นทำความสะอาด สวมใส่หน้ากาก ทิ้งระยะห่าง ดังตี้เปิ้นได้แนะนำ ก็จะทำหื้อเฮาลอดป๊นจากโรคระบาดนี้ไปได้ เวลาขณะนี้ 6 โมงป๋ายแล้วเน่อ ใผยังบ่ตื่นยังบ่ลุกเตื้อ ก็ตื่นกั๋นได้ลุกกั๋นได้ ช่วงนี้อากาศมันฮ้อนอบอ้าว เข้านอน กว่าจะนอน กว่าจะหลับกั๋นได้ก็ปู๊นน่ะ ปอจะค่อนแจ้งเนาะ เพราะว่ามันอบอ้าว แล้วก็เมื่อวันนี้จะเพลีย จะง่วง หรือบางท่านก็อาจจะพักผ่อนเมื่อวันนัก เมื่อคืนก็บ่ค่อยหลับ หลับๆ ตื่นๆ ก็ทำหื้อร่างกายมันปรับบ่ตัน ก็ด้วยความเป๋นห่วงเน่อ ลุกมาทำกิจวัตรส่วนตั๋ว อาบน้ำอาบท่า หื้อมันสดชื่น แล้วก็ตะเตรียมตั๋วในก๋านปฏิบัติกิจต่างๆ ของเฮาในแต่ละวัน วันนี้ก็มาฟังกั๋นต่อในเรื่องของสุวรรณพรหมา ตี้ได้เตสน์เตสนามาเถิงยังผูกถ้วนตี้ 17 ต๋อนตี้ 1 จบไป วันนี้ก็จะได้ต่อในผูกถ้วนตี้ 17 ต๋อนตี้ 2 หื้อกับญาติโยมตังหลาย เพราะว่าวันปุ๊ดกับวันเสาร์ อันนั้นเฮาก็เป๋นธรรมเรื่องเดียวจบ ธรรมก้อม ธรรมอย่างหมู่นี้ เพราะว่ามีก๋านลิงก์สัญญาณไปหลายตี้ แล้วก็เปิ้นลิงก์เพียง 2 วัน เฮาก็เลยสับเวลากั๋นมา วันจันทร์ วันอังคาร วันพัด วันศุกร์ หมู่นี้ เฮาก็มาฟังสุวรรณพรหมา แต่ถ้าเป๋นวันปุ๊ดกับวันเสาร์ ก็เป๋นธรรมเรื่องอื่น สลับกั๋นไปเน่อ ก็ต๋อนนี้ไปเจิญทุกท่านได้ตั้งอกตั้งใจ๋ฟังพระธรรมเตสนาเรื่องสุวรรณพรหมาต่อจากต๋อนตี้แล้ว ณ โอกาสบัดนี้ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ สาธะโว ฟังลา โสตุจะนะ สัปปุริสะตังหลาย ตังญิงและจายหนุ่มเฒ่า ตี้ได้ปากั๋นเล่าติดต๋ามทาดาฟังยังสุวรรณพรหมา ลำดับมาเถิงยังผูกตี้ 17 ต๋อนตี้ 2 เนินนา ขอเจิญศรัทธาตังหลาย จุ่งตั้งใจ๋หมายถ่อมทาดาฟังต่อไปปายหน้านี้แลนา ปุณณติวะเส กันว่าวันลูนรุ่งเจ๊า ต๊าวเป๋นเจ้าหอใจ๋ ก็รีบเร็วไว บ่จาขี่จ๊างกรา หัตถีเสนามี มวลหมู่แวดล้อมอยู่เป๋นสาย สองข้างใหญ่เป๋นต๋า ต๋นเจ้าฟ้าบุญขวาง ออกนำตางไปก่อน ลัดสู่บ่อนดงรี ตี้นางบุญมีตังสี่ ลี้อยู่ตี้ถ้ำกว้างกลาง ต้าตางหิมปานต์ก็มีหั้นแลนา ตะตา ในกาละนั้นไส้ นางนาฏไท้ตังสี่ เล็งหันถี่ถนัดต๋า หันเสนาจ๊างม้า มาเป๋นต๋าเหลือหลาย สี่นางบุญผายสะดุ้งสติฟุ้งตกใจ๋ รีบเร็วไวลี้ซ่อนตี้ในบ่อนถ้ำกว้าง เตวดาอ้างบังอำ บ่หื้อเจ้าหอคำเล็งหัน กั๋นเต๊าหอจันทร์มาฮอดแล้ว ตี้ถ้ำแก้วดงดาน เต๊าผู้บานธิราช ก็หื้อเสนาอาชญ์ตังหลาย แวดล้อมใหญ่เซาะสอด ต่อเต้ารอดยามวัน ก็บ่หันนางนาฏ ต๋าเต้ายศอาจปุรี ก๋ำลังมีจ่องฮอย ยินต่ำก้อยเหลือหลาย เลยอกแตกต๋ายมวยม้าง ในป่ากว้างดงรี เสนามีมวลหมู่ ก็เอาศพเต๊าคืนสู่ในเมือง ก๋านป๋งศพเต๊าบุญเรืองเมียนขาด ปุโรหิตาจารย์ อาจ๋ารย์อำมาตย์หาญหนุ่มเฒ่า เสนาเก๊าต่างต๋า ก็มาปึกษากล่าวอู้ต๋ามกลางหมู่เดียวกั๋นว่า บาดนี้เต๊าหอจันทร์เจ้าจ๊างได้มวยม้างเป๋นผี คงปุรีนี้เล่า บ่มีเจ้าหอใจ๋ เยียวมีภัยเหนือใต้เกิดขึ้นได้นำหน้า เจ้าประจาไพร่น้อยจักต่ำก้อยเคืองกา ควรเฮาราอย่าจ๊า หาเจ้าฟ้าปุรีหันจักดีเจ้นกว่า หรือใผจักว่าสันใด แลนา ว่าอั้นแล้วตี้นั้น เสนาแก้วปุโรหิตา ก็โอกาสขีญาว่าแต่โบราณมานั้นเล่า กั๋นว่าเต๊าเจ้าเมืองใด ได้ต๋ายไปกล้าพราก เขาบ่หนีจากกองดี กั๋นจักหาเต๊าปุรีเจ้าฟ้า เขาก็เอาม้าตั๋วอาจ เทียมรถราชมงคล บอกเต๊าเมืองบนมวลหมู่ ได้ขวาดฮู้ขีญา ขอได้มาผ่ายโผด แม่นผู้ได้โสดมีบุญ สมปานหนุนบ่ขาด ขอนำเอารถราชมงคล ไปหาต๋นหนอดลา ควรเป๋นเจ้าฟ้าผาปลา อำมาตย์จ๋ากล่าวจี๊ ได้ฮู้ถี่ต๋ามรายตี้นั้น เสนาหลายหนุ่มเฒ่า อำมาตย์เก๊าต่างต๋า ก็ใค่ขีญาบ่จา ว่าจุมหมู่ข้าหันดี ก็มิ่งหันแลนา เมื่อนั้นเขาตังหลายมวลหมู่ อันพร้อมหน้าอยู่หลายลาม ก็แต่งบุษารถงามผ่องแผ้ว เอาม้าแก้วตั๋วอาจ เตรียมรถราชเร็วไว แล้วจะใค่กล่าวถ้อยบอกเต๊ายอดซอยเมืองบน เตวดาต๋นเจ้าฟ้าว่า สุนันตุพลโต เตวสังฆาโย ดูราเตวดาตังหลาย อันฮักษาอยู่ปุรี ปัทวีแผ่นกว้าง อันได้มาสร้างจุหนุน ผู้ใดมีบุญแล้วไส้ ควรเป๋นเต๊าไท้ปุรี ขอผู้มีทรงยู้นำไปสู่เร็วปันแด่เต๊อะ ตี้นั้นเสนาหลายมวลหมู่ ก็ปล่อยม้ากู้ตั๋วอาจ อันเตียมรถราชสีใส ก็แล่นไปบ่จา เฉพาะหน้าไปสู่ยังตี้อยู่ทรงญาณ รถเจียงคานกั๋นใหญ่ ก็ผัดเวียนไขว้สามหน ก๋านเวียนวนเมียนแล้ว ปุษสารถแก้วใสสี ก็ยังอยู่ดีตี้เก่า บ่ไต่เต้าไปไหน อำมาตย์เตรียมใจ๋ผู้เฒ่า จึงเตียวเข้าไปดู ก็หันบุญจุหน่อน้อย คือเจ้ายอดสร้อยสุวรรณพรหมมา จึงไขขีญากล่าวถ้อยว่า ข้าแด่เจ้ายอดสร้อยบุญนา ผู้ข้ามามวลหมู่เข้ามาสู่จุนน ขอมาขอเปิ้งบุญหน่อเนาไปเป๋นเจ้าภาพปลา หื้อเจ้าประจาใหญ่น้อยได้จื้นจ้อยเจยบาน หน่อทรงญาณน้อยนาฏฟังโอกาสขีญาพิจารณาถ้วนถี่ ก็หันแม่นตี้กองธรรม บ่ไขกำกล่าวอู้เต้าดักอยู่ได้ อำมาตย์หลายหนุ่มเฒ่าฮู้เหตุเก๊าอาก๋าร ว่าอั้นเจื้อทรงญาณบุญกว้าง จักไปสร้างเมืองใด เตี้ยงป่าบ่ใจ๋ เตี้ยงบ่จาไข โอกาสได้ฮู้ขวาดขีญา แล้วหมู่โยธาบ่จาก็กราบเจ้าหน่อลาสุวรรณพรหมมาแล้ว กล่าวอาราธนา มาสู่ยังตี้อยู่โลดแล้ว อันผ่องแผ้วเจียงคาน หน่อโพธิญาณบ่จาก็ขึ้นขี่รถม้าสีใส ม้าฮู้ใจ๋ไวว่อง วิดเหยาะหย่องเร็วปัน รีบไพร่พลันใบหน้า จากตี้ป่าไปสู่ยังตี้อยู่โกสุมพนคร กันหน่อผู้ถอนมารอดแล้ว ตี้ผาสาทแก้วหอใจ๋ เสนาในหนุ่มเฒ่าก็อาราธนาเจ้า น้อยนาฏขึ้นผาสาทหอจันทร์ก็มิหันแลนา อะถะในกาละนั้นเล่า อำมาตย์เก๊าปุโรหิตา ก็หื้อหน่อพุทธาน้อยนาฏนั่งเหนืออาสนะ ปากั๋นอุสสาภิเษกอดิเรกทูลควร ยกหอจันทร์ใหญ่กว้าง หื้อเจ้าจ๊างเรืองไร้ ตังเวียงใจ๋พร้อมไขว้ หื้อคนน้อยใหญ่เจยบาน ปุโรหิตาจารย์กล่าวแล้ว อำมาตย์แก้วตังหลาย ปากั๋นย้ายไหล่เข้าถวายปอนเจ้าจุคนคน ก็มิหันแลนา โส โพธิสัตโต อันว่าโพธิสัตว์หนุ่มเนา สุวรรณเจ้า สุวรรณพรหมาเจ้าบุญมี เสวยปุรีใหญ่กว้าง ยังใฝ่อ้างเคืองใจ๋ คะนิงในค่ำเจ๊า เถิงปู่เฒ่ากามาตัณหา และย่าสักกะละมายา อันได้เลี้ยงมาแต่น้อย จึงกล่าวถ้อยจาไข เรียกเสนาในมวลหมู่เข้ามาสู่บัดเดี่ยว แล้วจาเหลวบอกเล่าว่าวันพูกนี้เจ๊า พูกนี้เจ๊าแจ้งใสสูจุ่งไว แต่งห้างยังมาจ๊างและของกิ๋นอันเจียงจิน พร้อมไขว้เฮาจักเตียวไต่ไปหายังสองขาป้อแม่อันอยู่แต่ดงตาล ต้าวหอจันทร์กล่าวแล้ว เสนาแก้วเตรียมใจ๋ก็รีบเร็วไว บ่จ๊าห้างจ๊างมาบัดเดี่ยวก็มิหันแลนา ปุณณติวะเส กันวันลูนรุ่งเจ๊า เจ้าหน่อเนาพระพุทธาก็ไกลกล้า บ่จ๊าขี่จ๊างม้ากล้างางอน หมู่ม้าจรหลายหลากออกไปจากเวียงใจ๋ ด้านดงไพรบ่จอดต่อเต้ารอดเกหา อันเฒ่าสองขายังอยู่ จึงเข้าไปสู่บ่จ๊า ตราบต่อตาหน่อนาขี ถลาบต่อหน้าใค่ขี้ยา จักเอา ว่าจักเอาปิตามารดาไปอยู่ปราเตศต้องเขตแดนห้องโกสุมพนคร ย้อนอาวรณ์ค่ำเจ้ากลัวป้อแม่เจ้าเคืองขีอยู่ดงรีป่ากว้าง บ่ใฝ่อ้างเจยบาน ยามอับผ่านป่วยไข้ บ่มีใผอยู่ใก้รุมรา เซาะหายามาป้อนตังน้ำฮ้อนและเย็น ปาเครื่องเข็นต่ำก้อย บ่จื้นจ้อยเจยบาน บ่สำราญหลายแหล่ ขอป้อแม่เป๋นเจ้าจุ่งไต่เต้าไปสู่ยังตี้อยู่ปุรีแด่เต๊อะนาว่าอั้น ตี้นั้นปู่กามตัณหาและย่าลากุสะ และย่าสากุลมายา ได้ยินหน่อปุทธาจ๋าไขก็ดีใจ๋บ่น้อย น้ำต๋าย้อยปังลง ก็กอดยังองค์พระเจ้าไขบอกเล่าขี้แยว่าดูรา เจ้าบุญนาเหย กลิ่นกูป้อแม่อยู่ดงนา ตุ๊กข์เคืองกาบ่ไร้ กั๋นลูกไท้สายใจ๋ จักเอาไปสู่ห้องคงเขตต้องปุรี ป้อแม่ยินดีมากเต้า แล้วสองเฒ่าบ่จาก็ไปขี่จ๊างกล้าตั๋วดี ส่วนหน่อมุนีบุญกว้างก็ขึ้นขี่จ๊างมงคล รีบถอยหนคืนสู่ยังตี้อยู่ปุรี ก็มีหั้นแลนา ตาโต ปัฏฐายะ ถัดแต่นั้นไป แถมเล่ากั๋นสองเฒ่าได้มาอยู่ตี้แก้วกู้เวียงใจ๋ ได้สุขใจ๋บ่น้อย เจ้ายอดซอยปุทธา ก็รุมราอุปัฏฐาก บ่หื้อลำบากเคืองขี สวัสดีจื้นจ้อย ในผาสาทซอยเจียงคานเหิงเมินนาน หลายหลากนับแต่หาก 3 ปี๋ กำสองเฒ่ามีแต่ไทย ก็มาจวบไขว้เติงตัน ก็ดับขาดได้ดับขันธ์กล้าพรากต๋ายเสียจากเมืองคน ก็เอาต๋นไปเกิดตี้ผาเสริฐเกษมศรี ก็มีหั้นแลนา โส โพธิสัตโต อันว่าโพธิสัตว์หน่อเนาอยู่เป๋นเก๊าเวียงใหญ่ ปฏิบัติไต่ต๋ามราย บ่ใจ๋ดำกล้าหยาบ บ่ขนาบเบียนใผ มีใจ๋ใสจื้นจอย จิตใฝ่ห้อยตางบุญ มีศีลหนุนบ่ขาด บ่ประมาทกองดี เมิน 3 ปี๋อันได้กำแต่ไท้ ต่อจ๋นหน่อตัสปลบุญกว้าง บ่อาจสร้างปุรี ใจ๋ใค่หนีพรากนา ดันแอ่วป่าดงดาน หานงครานยอดซอย มาเป๋นกู้หอยเตวี จุมสาวจี๋หนุ่มเนา ลูกอำมาตย์เก่าและเสนา ลูกโยธามวลหมู่ อันมีอยู่ในเมือง ดูงามเรืองแต่เล่า มีมากเต้านำนา บ่ปิแยฮักขอด เกื้อกั๋นกึ๊ดรอดคนใด บ่เปิงใจ๋สักผู้ คะนิงอยู่แยมวันนา หน่อหอจันทร์น้อยนาฏ จิ่งโอกาสขี่แย บอกเสนาหนุ่มเฒ่า อำมาตย์เก๊าเตรียมใจ๋ ว่าเฮาจักไปสอดล่าแอ่วดันป่าดงดาน บ่ปอดนานเนิ่นจา จักไหว้หน้าคืนมา จุ่งปากั๋นฮักษาเวียงกว้างอยู่ อย่าใฝ่อ้างไปไหนหน่อหอใจ๋ กล่าวแล้วอำมาตย์แก้วต่างต๋า ก็ทูลสาโอกาสรีบกำมาฮับกำเต้าราชจุประก๋านก็มีหั้นแลนา ก๋านยามดีมาฮอดเจ้าน้อยยอดปุทธา ก็รีบไกลกล้าย้ายบาทจากผาสาทเร็วไว สู่เวียงใจ๋ตี้อยู่ ไปหน้าสู่ดงเขียว ไปต๋นเดียวจะใจ๋ดันป่าใหญ่ตังวัน ลางเตื้อผันลงห้วย ลางเตื้อบุญป่ากล้วยนำนา ย่ำป่าคาป่าหญ้า ลางเตื้อกว่าลงน้ำ ลางเตื้อย่ำดินแดงเป๋นหินแข็งแก่มแห้มีหลาย มีหลายแหล่ดงรีเจ้าบุญมีหนอนเนา ดันป่าเซาดงไพร ก๋านค่ำในนอนตี้หั้น แจ้งแล้วดันดงตาล หลายคืนวันอ่านบ่ได้ ก็ไปรอดไขว่แม่น้ำไหล จากถ้ำดงรีกลิ่นหอมมีบ่ขาด เจ้าน้อยนาถปุทธา เย็นสังกา แต่เล่าจิ่งเตียวเข้าไปสู่ ก็หันบุญจูหน่อน้อย สี่ยอดซอยกลิ่นกู่ลี้ซ่อนอยู่ในถ้ำ งามยิ่งล้ำนำนา ดังเตวดาบนฟ้าลงสู่นาเมืองคน หน่อตัสปนตี้ไวเข้าไปใก้คูหา สี่นางบุญนาน้อยนาถก็ฮู้ขวาดคิงต๋น รีบถอยหนฟั่งฟ้าวลี้ซ่อนดาวไปใน ย้อนตกใจ๋สะดุ้งสติฟุ้งเววา ก้อยแลต๋าเล็งผ่อ เจ้าน้อยหน่อปุทธาก็มีหั้นแลนา ตะตาในกาละนั้นเล่า เจ้าหน่อเนาปุทธา หันนางบุญนาตังสี่ หลบซ่อนลี้ไปใน จิ่งจะไขต้านต่อว่า ดูรานางน้อยหน่อโสภา หันปี้มาจิ่มใก้ บ่ตันได้จะถาม เจ้าคนงามลี้นา บ่อยู่ท่าหน้านำ สังใจ๋ดำหุ้มหี ปี้ลุกตี้หนไก๋ ย้อนมีใจ๋ปั่นบา ใคร่หันหน้าคนงาม ใคร่จะถามกล่าวถ้อยว่า นางยอดซอยบุญนา สันได้มาอยู่สร้าง ในถ้ำกว้างดงรี หรือเป๋นยักขินีป่าไม้ หรือเป๋นเตปะไท้ไปบน อินตาต๋นเจ้าฟ้า หรือเป๋นผีป่าดงดอย ผีก้องก๋อยอยู่เฝ้าต๋ามป่าเซาดงตัน จุ่งไขปันบอกกล่าวหื้อฮู้ข่าวขีญาแด่เต๊อะ ตี้นั้นนางตังสี่บุญนา ฟังขีญากล่าวถ้อยแห่งจายหนุ่มน้อยแดนไก๋ จิ่งจะไขไปบ่จา ว่าเฮาหมู่ข้าตังสี่มาอยู่ตี้ถ้ำกว้าง ย้อนกรรมสร้างเดิมอ่อนได้มาลอนตอบสายป้อ แม่ใค่กล้าพรากหนีละจากเมินนาน กรรมบันดาลส่งอยู่ได้มาอยู่จอมกั๋นในดงตันป่ากว้าง ว่าแต่ปี้ไท้บุญนา อยู่ไหนจ๊า ข้าใค่ฮู้จื้อ ปี้มีอยู่นามใด จุ่งจะไขกล่าวจี๊ ได้ฮู้ถี่ต๋ามมี หน่อมุนียอดซอย ก็ตอบถ้อยขีญา ว่าปี้อยู่ปาลาเวียงกว้าง มีจื้ออ้างว่ากุสุมพนากร ปี้อาวรณ์ฮ้อนไหม้อยู่เวียงใหญ่ปุรี บ่มีเตวีแนบข้างอยู่อ้างว้างเดียวดาย ญิงสาวหลายมวลหมู่บ่จื้นสู่ปิญา จิ่งไกลกล้าลาพรากหนีละจากเวียงใจ๋ อดสาใจ๋ไต่เต้าดันป่าเศร้าดงขวาง อย่าใจ๋จ๋างจังปี้จุ่งกึ๊ดถี่ต๋ามธรรม อย่าใจ๋ดำหลีซ่อนอยู่ในบ่อนคูหา ปี้ปิญาฮักขอดอย่าละตอดหนีไกล ขอหันใจ๋ตั๋วข้าอันพรากหน้ามาหาแลนา ตังสุตวาในกาละนั้นเล่านางหน่อเนา ตังสี่ได้ยินถี่ขีญา อันหน่อปุทธาน้อยนาถมาโอกาสไขปัน จิ่งปากั๋นบ่จ๊าออกมาอยู่หน้าผาจันทร์ ต่างเล็งหันหน่อเนา งามบ่เศร้าใจ๋เดียว จิ่งจะเหลียวต้านต่อว่า ดูราเจ้าน้อยหน่อคนงาม ข้าญิงรามตังสี่ มีใจ๋กลี้ยินดีตี้บุญมีเจ้าฟ้า ได้พรากหน้ามาหา กั๋วกำจ๋าปี้ไท้จ๋ากล่าวไว้ได้ได้ กำโบราณหมายแต่ก่อนเจนปู่หม่อนปิตาสอนสืบมาเปิงเปล่าว่า ยามเป๋นสาวเปิ้นดูฮ้าย ยามเป๋นม่ายเปิ้นดูแควน ปาเจ็บแก่นแสบไหม หื้อปาไต หื้อปาได้เครื่องขี่หน่อมุนีน้อยนาถก็โอกาสกำไป ว่ากำอันใดก็แล้ว บ่กลาดแคล้วเสียธรรม จักไขกำถ้วนถี่ ก็แม่นตี้สัจจังแลนา ว่าอั้นแล้วนางหน่อแก้วตังสี่ มีใจ๋กลี้ยินดี จึงไขวาตีต้านต่อว่า ดูราเจ้าน้อยหน่อคนงาม ข้าญิงรามมวลหมู่ ยินดีไปสู่เวียงใจ๋ จอมปี้ไปไปนา หนีจากป่าดงนา หน่อปุทธาน้อยนาถ ฟังโอกาสปันไม้ มีใจ๋ผายจื้นจ้อย ก็ปานางยอดซอยตังสี่ ออกจากตี้ดงตัน รีบผายผันเตียวไต่ดันป่าใหญ่มาสู่ยังตี้อยู่ปุรี อันว่าหน่อมุนียอดซอย และนางหน่อน้อย บุญนาปางหลังมาหลายจาติ ได้ใส่บาตรฮ่วมกั๋น บุญนั้นปันส่งอยู่ ได้มาอยู่ร่วมซ้อน แก้วกุบ่อนปุรี ส่วนหน่อมุนีหนุ่มเนา กั๋นไต่เต้ามาสู่ยังตี้อยู่ในเมือง ก็ปานางบุญเรืองตังสี่ ขึ้นไปตี้ไปบนยังห้องหนผาสาท ก็มีหั้นแลนา ตะโตปัฏฐายาแรก แต่นั้นไปไปนาบ่เนิ่นจ๊า 7 วันเขาก็ปากั๋น ตังหมู่มีอำมาตย์กู้ และเสนาตังโยธาพร้อมหน้า ก็มายกนางหน่อลาตังสี่ หื้อเป๋นตี้เตวี อยู่ปุรีเมืองกว้าง จอมเจ้าจังพุทธา จุมเสนาผู้เฒ่า อำมาตย์เก๊าผู้ใหญ่ ตังไพร่ไตรและญิงจาย ต่างมาถวายไชยโจก ต๋ามหนโลกโบราณ มีประก๋านบ่น้อย ต่างกล่าวถ้อยถวายปอน ก็มีหั้นแลนา เต ตี้นี้จักวรรณนา จะเล่าเถิงต๊าวเจ้าบาปนา ตังเสนาบาปกล้า อันปองค้ำค่าเขขานางมธุราจิตตาหน่อเนา อันเป๋นแม่เจ้าบุญมี นางได้หนีพรากหน้าไปอยู่ป่าดงดอน ละละก่อนใหญ่กว้าง บ่มีเจ้าจ๊างหม่องใด ต๊าวผีพรายบาปเศร้า เลยเป๋นเจ้าผาบปาลา เจ้าประจาไพร่น้อย ยินต่ำก้อยหม่องขี พ่องก็หนีพรากหน้าไปอยู่กับเจ้าฟ้าแดนไก๋ พ่องหนีไปอยู่ป่า บ่จักว่ามาเมือง ย้อนเขาเคืองโขดกล้า หื้อเจ้าฟ้าห่อใจ๋ อันบ่ใจ้เจื้อจ้าด มาเป๋นต๊าวราชบุรี อันว่าต๊าวบาปมีนั้นไส้ ยังโขดไม้โกธา หื้อเจ้าบุญนายอดซอย ยามอ่อนน้อยเยาว์วัย หื้อพลันไปดันป่า เซาะสอดล่าตึงวัน ต๋นห่อจันทร์ต้านต๊าว สืบฮู้ข่าวขีญา ว่าปุทธาน้อยอ่อน ลือลี้อยู่บ่อนโกสุมพระนคร ต๊าวภูธรธิราชจึงบอกอำมาตย์ต่างต๋า ว่าวันพูกนี้นาเมื่อเจ๊า เฮาจักเข้าไปสู่ยังตี้อยู่โกสุมพระนคร ฆ่าภูธรหน่อลา หื้อคว่ำหน้าเป๋นผี เจ้าปุรีกล่าวแล้ว อำมาตย์เกี่ยวบ่จ๊า ห้างจ๊างม้าเร็วไวก็มีหั้นแลนา กั๋นกาละควรมาฮอด ต๋นต๊าวยอดบาปนา ก็ไกลกล้าย้ายบาท ขี่จ๊างอาจตั๋วงาม รีบปนลามมวลหมู่ จากตี้อยู่ปาราณสี ลัดดงรีป่าไม้ นับอันได้หลายวัน ก็รอดพันผายพัน สู่เขตแดนประเทศสีมา แห่งหน่อปุทธาบุญใหญ่ ก็มาจวบใส่ปานหมาย ยังแม่สายไหลแล้ง บ่เหือดแห้งสุดปี๋ โยธามีมวลหมู่ ก็จอดยั้งอยู่ฮิมตาง แป๋งตูบปางยั้งจอด หื้อหิวหอดไม้หาย ก็มีหั้นแลนา โสโพธิสัตโต อันว่าหน่อโพธิสัตว์เจ้าบุญนา ได้ฮู้ขีญาโอกาส ว่าเสิกมาปาดต่อโจร ก็หื้อรีบปนมวลหมู่ พร้อมหน้าอยู่บัดเดี่ยว แล้วรีบเร็วขี่จ๊างตั๋วเอกอังงางอน จากนครกว้างใหญ่ นำพลไพร่มวลหมู่ บ่ายหน้าสู่ดงขวาง ดันต๋ามตางบ่จอด ต่อเต้ารอดแม่สาย ก็หื้อรีบปนหลายมวลหมู่ จอดยั้งอยู่หน้านำ ก็มีหั้นแลนา ตี้นั้นต๊าวบาปนาใบ้บา กั๋นหันเจ้าฟ้าหน่อลาปุทธา ตังเสนามวลหมู่ จอดยั้งอยู่ฮิมตาง ก็ปากั๋นฟั่งไกลกล้า ย้อนเตวดาดลใจ๋ ลงแม่สายไหล ละลาดโยธาอาจมวลหมู่ กั๋นลงสู่แม่สาย บ่อาจย้ายบาท กระด้างขาดหนีมอยู่ก๋างแก้วกู้ แม่สายดังจักต๋ายก๋างห้อง ส่งเสียงฮ้องเนืองนาน ส่วนต๊าวหอจันทร์บาปกล้า อันปองค้ำค่าเจ้าปุทธา ก็เววาไหวหวั่นสะต้านลั่นตังตั๋ว ใจ๋ยินกั๋วเดือดร้อนอยู่ก๋างน้ำแม่สายเต้า กั๋วต๋ายหลายหลาก หายใจ๋ออกปากโซโซ ก็ย้อนบาปตั๋วสังก่อ จักฆ่าเจ้าหน่อปุทธานั้นแลนา ตี้นั้นพญาบาปเศร้าหันหน่อเนาบุญมี ก็อัญจุลีขาบไหว้ขอพระบาทไท้ต๋นยศโยชน์ได้ผายโผดคุณนา จ้วยนำปายกย้ายออกจากค่ายเครื่องขี ได้สวัสดีจื้นจ้อย แล้วหมู่ข้าข้อยตังหลาย ยังขอถวายเวียงกว้างหื้อเจ้าสร้างเรื่องไร ปาราณสีแก้วใจ๋แก้วกู้ คืนหื้อเจ้าอยู่เดิมอ่อน หน่อผู้ถ่อนน้อยนาฏ ฟังโอกาสขีแยกแห่งเต้า บาปหนาบาปใบ้ คะนิงไขว้ต๋ามธรรม ฮู้ว่าเต้าหอกคำใบ้บาตัณหา กล้าหนานำ บัดนี้นา ยอมอ่อนทิฏฐิผ่อนวางลา ทิฏฐิผ่อนวางลาไขขีญา อยู่จื้นจ้อยจ๋ำเริญ ตันเต้าขีญาทิฏฐินา จื้นจ้อยสวัสดี ผาจื้นยาวผาบไขว้ดาวธานี ก็มีหั้นแลนา ตะโตปัฏฐายะ ต๋อนนั้นไปนาเจ้าฟ้าสุวรรณพรหมมา กั๋นเป๋นพญาเจ้าจ๊างยศเอกอ้างสองเมือง ดูรุ่งเรืองใจ้จา คือเป๋นเจ้าฟ้าปาราณสี เป๋นเจ้าปุรีโกสุมพนคร ต๋นผู้ถ่อนยศยาว 101 เต้าผาบสมปาน นำปานาก๋านหลายหลาก เข้ามาฝากตังวัน เจ้าก็ปันยื่นตอน บ่หื้อผ่อนหายหนี เงินคำมีตอบสาย อยู่จะกวายจุคนคนหน่อ ตัสพลบุญกว้าง อยู่สืบสร้างปุรี กับนางบุญมีตังสี่ ปฏิบัติตี้กองธรรม เมินแนะนำแต่เล่า 120 ขวบเข้าวัสสา ก็เถิงมรณากรอยกลาด ก็ได้เกิดผาสาทปายบน ก็มีหั้นแลนา สัตถา อิมังธัมมเตสนัง อาหาริตวา จาตะกัง สโมทาเนสิ สัตถา อันว่าพระพุทธเจ้าต๋นเป๋นเก๊าติโลกาจารย์ ไขนิทานจาติเก่าตั้งแต่เก๊ารอดปาย หื้อภิกขุหลายน้อยใหญ่ได้ฮู้แจ้งไขว้ต๋ามมีพระมุนี ต๋นสักสวาทก็จักจักจาติปางหลัง มาเตียมยังจาตินี้ หื้อแจ้งถี่หันใส พระจึงไขกล่าวถ้อยเป๋นบทซอยสุดปาย ว่าสิปาวิจาอิสีนามา สารีปุตโต สักโก อนุรุทโธ โบกขรปัตโต ปัสเสโน รุทธโก เตวตาโต มัทธุระจิตตา อสันธา กามตัณหา สารีสุทโธ ธโน สากุละมายา ปุทธามาตา โอปาติกา ลาหุมาตา ตวา ทวาตัสสะ สหัสสะ สากยะ ปัคคละปุตตา ดังนี้ ภิกขเว ดูราภิกขุตังหลาย ต๋นเป๋นสายอริยะเจ้า ตุ๊กค่ำเจ๊าภาวนา อันว่าสิปปะวิจาระสี มีศีลดีวิเศษอยู่ในเขตดงนา ในกาละนั้นไส้ คือหากมาได้พระสารีบุตรเถรในกาละบัดนี้แลนา สักโก เตวราชา อันว่าพญาอินตาเจ้าฟ้าจ้วยเจ้านรปุทธา ในกาละนั้นไส้ กึ๊กหากมาได้อนุรุทธะเถระในกาละบัดนี้แลนา โบคคลปัตตะ อันว่าพญาโบคคลปัตตะ บุญมีเจ้าของวีวิเศษ ผาบยังยักษ์เผตบาปหนาในกาละนั้นนา กึ๊กหากมาได้พญาปเสนะในกาละบัดนี้แลนา อันว่านายพรานบาปกล้าอาสาไปฆ่าหนอปุทธา ในดงนาป่าไม้ กึ๊กหากมาได้เตวทัตเห็นในกาละบัดนี้แลนา อันว่านางมัทุรจิตตา หนีจากปาลาตี้อยู่เข้าไปสู่ดงรี ตุ๊กข์เคืองขียากไร้ กึ๊กหากมาได้นางสันธาในกาละบัดนี้แลนา อันว่าปู่กามตัณหาและนางสากุลมายา เอาหนอปุทธาเลี้ยงไว้ กึ๊กหากมาได้พญาสลีสุทโธทนะและนางสลีมหามายา อันเป๋นปุทธปิตาปุทธมารดาพระพุทธเจ้าในกาละบัดนี้แลนา อันว่านางโอปติกาเกิดดงนาถ้ำกว้าง ได้มาอยู่สังปุรีจอมหนอมุนีบุญใหญ่ กึ๊กหากมาได้นางยโสธราปิมปาในกาละบัดนี้แลนา อันว่าพญามวลหมู่เสนากู้หลายลำ อันตี้ต๋ามหลังลู่จอมพญามาสู่พันภาย ยังแม่พระแม่สายไหลแล้ง บ่เหือดแห้งหนองไหล ก็บ่ใจ้ใผอื่นเล่า กึ๊กหากมาได้แก่เจ้า ภิกขุเจียงคาน อันเป๋นปริวารพระตถาคตะในกาละบัดนี้แลนา มหาจักรวรรดิสุวรรณพรหมา นามราชา เอวังสัมมาสัมพุทโธ โลกนาโถ อันว่าเจ้าสุวรรณพรหมา เป๋นพญายศใหญ่ เป๋นต้าวไท้สองเมือง ปาหื้อรุ่งเรืองนำหน้า ในกาละนั้นไส้ กึ๊กหากมาได้ พระตถาคตะต๋นเป๋นตี้จั้งตี้เปิ้งแก่โลกตังสาม ในกาละบัดนี้แลนา ตุมเห ภวันตา ทะเรทะ จา จาตะกันติ อนาคเตติโก ภเว อัคคปัตโต จะ นิพพานัง ยาวะสันเต อโหสิ โลโส ภะวะตัสสะ ต้านตังหลาย น้อยใหญ่ผู้มักใฝ่ตางธรรม ได้ดาจ๋ำแต่เก๊า ติดต่อเล่าลำดับมา อย่าวางลาละขาด อย่าประมาทเสียศีล เป๋นอาจิณกึ๊ดฮอด อย่าละตอดภาวนา อันจักปาหื้อได้สุขโลกใต้เมืองคน สุขเมืองบน จั๊นฟ้าสุขแหล่งลาเนรปานก็มีโดยประก๋านดังกล่าวมานี้แลนา นิฏฐิตัง ขีญาสังวรรณนาวิเศษ จ๋าฮ้องเหตุสุวรรณพรหมา ผูกถ้วน 18 สุดซ้อย ขอป้อหนานป้อน้อย ตลอดจ๋นป้ออาจ๋ารย์ศรัทธาตายกตายิกา มวลหมู่กู้ฟังจุคนคน จุ่งอยู่สวัสดีเตี้ยงเต๊า 120 ขวบเข้าปรรษาเหมือนกั๋นจุต๋นต๋นจุคนคน ก็มีหั้นแลนา ก็บังคมสมเร็จเสด็จ วันนี้จบหมดปริปุณณัง เอ ขะแม่เอาอวสาน เพราะมันหังมะ เลยเตสน์ไปตั้งแต่ผูกตี้ 17 แล้วก็ลวดผูกตี้ 18 แหมนึ่งผูก จบปริปุณณังไป เรื่องราวสาระในธรรมเตสนาเรื่องนี้ ก็มีมากปวงหลวงหลาย มีเปือกกะพี้ก็นัก ก็เก็บแกะกอนไกเอาเน่อ เอาไปประพฤติปฏิบัติ ในธรรมมันมีหลายเรื่องหลายรสชาติ นับตั้งแต่เมื่อเฮาตุ๊กข์จ๋นตุ๊กข์ยาก ก็หื้อฮู้ต๋นฮู้ตั๋วว่าเฮาตุ๊กข์เฮายาก บ่ต้องไปแข่งกั๋น บ่ต้องไปแข่ง เปิ้นว่าแข่งน้ำแข่งเฮือ มันแข่งได้ แข่งบุญวาสนา มันแข่งบ่ได้ ปฏิบัติไปต๋ามตี้ของเฮามีอยู่ จะไปอิจฉาใขว่นวล อย่างเจ้าพญาตังหลายหมู่นั้น ฮู้ว่าเปิ้นมีลูกละงาม ฮู้เปิ้นมีนั้นก็ฮิจะไปเอา ไปได้ บ่ได้โดยเล่ห์ จะเอาโดยกลไปสู้รบผาบ เปิ้นว่าของอันใดก็ต่าง ถ้ามันบ่ใจ้ของเฮา อยู่ตี้ไหนมันก็ตึงบ่ใจ้ของเฮา ถ้ามันเป๋นของเฮา จะใดมันก็เป๋นของเฮา อันนี้คือสัจธรรมตี้เกิดขึ้น ก๋านอยู่ร่วมกั๋น จะไปอิจฉาต๋าฮ้อนกั๋น ปี้น้องกั๋นก็หื้อฮักกั๋น อย่างวิปุคคละปัต ทดสอบน้อง ทดสอบวงศาคณาญาติ อย่างตี้เปิ้นเริ่มมาตั้งแต่น่ะ เอากำฮู้กำอู้ตี้เปิ้นปริศนาข้อคิด ตี้เปิ้นว่าก๋านใค่หันหื้อหมั่นดู ก๋านใค่ฮู้อย่าไปหลับไปนอน ใค่ฮู้ใค่หันอันใด ก็หมั่นดูหมั่นศึกษา ตำรับตำราต่างๆ ถ้าเมาก็หลับก็นอน บ่ฮู้บ่หัน บ่ตันเหตุก๋ารณ์บ้านเมือง อันนี้ก็ใจ๊บ่ได้ อันต่อมาตี้เปิ้นว่ายามเมื่อออกไป ยามเมื่อใค่จ๋า หรือว่าออกไปใค่กล่าวอู้อันใดก็ต๋าม หื้อว่าฮู้แล้ว จะไปว่าอะหยังก็บ่ฮู้ บ่ฮู้นั้นบ่ได้ ต้องบอกว่าฮู้ เปิ้นใจ๊เยียะหยังก็ฮู้ไว้ก่อน แล้วก็ศึกษาเอา แก้ปัญหาไป อันต่อมา หื้ออาบน้ำผิดต้า ก็หมายถึงว่าจะไปอยู่ตี้ไหนตี้มันบ่ดี เฮาฮู้แล้วบ่ดีมันก็หนีไปตางอื่นเหีย จะไปมั่วสุม ไปอยู่กั๋นเป๋นตี้มันแหล่งต่างๆ ตี้มันจะเป๋นอันตราย เปิ้นอยู่นี่หลาย เฮาก็ย้ายไปเหีย อันคนเฮาบ่าเดี่ยวนี้ตี้ไหนหลวงหลายชอบเข้าไปมั่วสุมกั๋น ตั๋วสุดท้ายมาต๋ายหมู่น่ะ ปี้น้องเป๋นดีจะไปหา อันเนี้ยก็ได้อธิบาย อธิบายเข้าไปละ ปี้น้องป้องปายออกฮูเดียวกั๋นมาเป๋นดีมีห้างไปหาเต๊อะ มันตึงบ่ได้หยัง ก๋านเปิ้นคนอื่น ไปขอเปิ้งขอบารมีเปิ้นยังหื้ออยู่ เนี่ย อย่างสุดท้าย มิตรสหายเป๋นดี หรือมั่งมูลตุ้นเต๊า อันเนี้ยควรตี้จะเข้าไปสู่ไปหา เหมือนอย่างตี้วิปุคคลปัตทดสอบเนี่ย ไปแอ่วหาน้อง ครั้นจะว่ากั๋วไปเป๋นพญา ก็กั๋วน้องจะต้อนฮับ ลองทดลองใจ๋ว่าน้อง ระหว่างปี้น้องกั๋นเนี่ย จะอยู่สภาพจะใดจะฮักกั๋นก่อ ก็เลยทองแถลงเปตเป๋นคนตุ๊กข์คนยาก ปรากฏว่าเหมือนดังตี้กึ๊ด เหมือนดังกำเปิ้นว่าเนี่ย ปี้น้องเป๋นดีมีห้างบ่ถ้าไปหา ปรากฏว่าน้องสัปปะกิ โขด บ่ใจ้โขด ดุด่า เอาข้าวบูดแก๋งบูดหื้อกิ๋น เพราะฉะนั้นญาติโยมตังหลาย ปี้กั๋นน้องกั๋น จะใดก็เป๋น เปิ้นว่าตัดสายน้ำอะ เปรียบสายน้ำมันตัดกั๋นบ่ขาด ก็ดูแลกั๋นไป ผ่อกไว้กั๋นไป อยู่ตวยกั๋น สร้างบารมีร่วมกั๋นไป เมื่อวันนั้นคือวันตี้เฮาจะต้องจากไปมาเถิง ต่างคนก็ต้องไป ไม่มีใครเอาอะไรไปได้สักอย่าง ไปแต่ตั๋วล่อนจ้อน มีแต่บุญกับบาปติดต๋ามตนตั๋วไป ดังนั้นวันนี้ขอฝากเรื่องราวสาระคติข้อคิด ในเรื่องของสุวรรณพรหมา ตี้ได้น้อมนำมาเตสน์เตสนาหื้อป้อออกแม่ออกศรัทธานาบุญตังหลายได้สดับฮับฟังกั๋น ตึงหมดตึงมวลกั๋นอยู่ 18 ผูก 18 กัณฑ์ ซอยมาพ่อง แบ่งบางผูกก็จะเตสน์สองต๋อน บางผูกก็ต๋อนเดียว ต๋ามเวลาตี้จะเอื้อ วันนี้ก็ปริปุณณัง อวสานลงเป๋นตี้เรียบร้อย ก็ขอหื้อทุกท่านนำไปกึ๊ดพิจารณา เอาไปใจ๊ในก๋านดำเนินชีวิตประจ๋ำวันเน่อ วันนี้เวลาหมด หมดเวลา ขอนำรายก๋านจากญาติโยมไปก่อน เพราะว่าถ้าเปิดหน้าไมค์มันก็ตึงบ่มีใผโทร มีสองสายสามสาย ตุ๊ลุงก็เลยเอาธรรมะใส่ไปล้วนๆ จ๋นหมดเวลา วันนี้ขอนำรายก๋านจากสาธุชนญาติโยมไปก่อนเนาะ ปบปะกั๋นใหม่ในเจ๊าต่อไป ในธรรมเรื่องใหม่ จะเป๋นเรื่องใดนั้น ก้อยติดต๋ามฟังกั๋นเน่อ วันนี้ก็ขอความสุขสวัสดีจุ่งบังเกิดมีกับสาธุชนญาติโยมตังหลาย บุญบารมีพระพุทธ พระธรรม พระสงฆ์ปกห่มทุกท่าน หื้อได้อยู่สุขสำราญบานใจ๋ ทุกข์โศกโรคภัยจุ่งมลายหายไป จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง มรดกธรรมคำเมืองวัดวังสิงห์คำ ทั่วแคว้นแดนธรรม รับชมรับฟังได้ที่ พระครูวิสิทธิ์ ศิลาภรณเทศสี